交关。这次越南征风大赛，全国有200多名青年游击队报名参加，伊拉摆了个感觉是漂亮活泼。其实，辣盖伊拉风光的背后，还有伊拉为此付出的心血和痛苦。前头一枪，刚只我和中央电视台一道这个举办的越南征风，吸引了多多少少人辣辣电视机前头看。哎呀，交交关关好看的年轻的搿些越籍演员们，侪是一个一个拿出来。有交关人注意到，有一位德高望重、阿拉越界界个著名的表演艺术家傅菊香老师上当去的，从头到尾巴，哎呀，真是让交关人感动。今朝阿拉拿傅菊香老师请到阿拉节目来了，傅老师谢谢侬来。那么傅老师自家来了呢，还带来两个学生子，是我孙子辈，是我学生子的学生子。学生子的学生子，孙子辈。葛末傅老师做啥勿讲孙女辈？因为阿拉中国人来讲嘛，孙子还是有点男尊女卑啊。他呢是我，西安的，我是我大徒弟，外地老师给他教出来的。孙素阳。素阳。那么，九单里呢？是原来是绍兴小百货，我的学生陈建教出来的学生。那他是作为人才引进到我们越剧院来。那么哪两位看到傅老师，哪能称呼法子？就叫傅老师。就叫傅老师啊，就叫傅老师啊。哪两个人？有时候叫我他老师。他老师，看到个哪位？这个身体背包上下去开心，下去开心。这个整个这个越女争锋的那一场场比赛，侬趟趟去看，为啥呢？就看他两场么好嘞？不，这个是林老师，阿拉今年呢，对阿拉越剧家是两种生日啊，一种生日阿拉是越剧100周年啊，对。那么100周年嘛，作为我舞台生涯已经70多年了，那么应该讲来了一八年当中呢，我来了做些啥个工作？那么第二桩盛事呢，就是讲就是中央电视台跟阿拉上海一起主办的，就是越剧争锋。那么这个也是阿拉越剧的一桩大事。对。因为2018年一直讲我年龄的一些老同志吧，总还是到底下面2018年到底怎么开的？对。所以我应该讲，我是不管我身体如何，这个城市我一定要参加。今朝阿拉节目呢，本来想两个小姑娘阿拉请来哦，傅老师晓得了，我也去。平常呢请傅老师，阿拉中国不好意思啊，一个是。这个工作忙，那么还有一个身体各方面，阿拉想想，哎呦，傅老师，阿拉心里想请不大动，真想要弄的。那么，搿个两个孙子辈的学生子，我老想晓得哪能做好过来的，我起来苦吧。搿个整个过程里向，我想肯定有交关下去又刚刚会得落眼泪的故事了，有啊，对，我低头了。小辰光会得哭吧？是吧？哎，侬告诉我。小辰光，阿拉理工老师就是金杰老师，拿阿拉当男小孩一样练。每天早上向六点钟不到就起来，叫嗓子啊、理工啊、阿腿啊、背腿啊，就是每天早上向搿房门关脱里向就是小姑娘尖叫声。因为啥呢？小辰光呢，大家不是老吃得起苦，一开始进去，娇生惯养嘛，侪是一家头独生子女。开始训练辰光确实是老苦的，想倒回去吗？想倒回去啊！在考完夜里辰光，大家回来也去考，是想回去，真的想回去。帮小姑娘回来都考，真回来都考。心眼不老想因为一个辰光学堂里向有的草坪、草地高头，大家坐了一道，刚刚就一道考，是真的太苦了。小辰光，这个图像老好白相，草地高头一些小姑娘跟娘子回来，大家唱唱歌啊，来丢手绢啊，这个玩玩啊。确实有，确实有。没想到那是聚了一道，跟娘子在那哭。哭真的是哭，像我哩太苦了。太苦了。放假不敢放假回去，然后后头回到学堂，
在理工就是微工肌肉反应更加结棍，嗯，最苦所有的时候来就没加这个每天搿样子理了，是吧？对。到回到再理，我更加苦。对，就是每天就是讲一天理下来以后，回到房间，上高头坐也坐不下来，要拉牢子搿上旁边搿杆子，慢慢就坐下来。搿腿高头肌肉侪反应了老结棍。都是一块块轻的。对，轻啊啥？肌肉撕伤、大筋扭伤、什么什么错位骨折等等等等搿种受伤，阿拉小姑娘侪经历过。我那个时候我骨头特别硬，啊，而且那个时候我学两年小升。他们你们是六年制的，我是三年。刚好机会不刚上海哦，啊，我讲不出来呀。啊，刚，哎，就机会讲啊。我就希望能多包涵啊。就是讲，搿个辰光我是我两年小生，嗯，骨头抬得个硬。搿个辰光给两年之后，伊拉讲觉得我长得有眼像搿种棍子一样的。伊讲你看，就讲没花得像给我拍，我讲那个帮我拍一拍。我讲侬个老公阿拉没有，太瘦了，那就开始花得了。开始花得之后，搿个辰光因为腰硬，晓得伐？嗯，老硬老硬，搿么叫伊拉都到排练厅，老师就跟那搿个膝盖，嗯，就是那搁在那个上面，然后。那个人抱起来，把他膝盖往下，这个人平了还，就两个人开始跟开始，哎呀，我的腰，哎，各种痛啊，痛痛啊，我就哭呀。在我们学习的辰光，都是搿能进步。啊，伊拉管跟头啊、腰啊还是什，我们还要当兵，敲着打了。是吧？哎。搿一个辰光，哎，是我们做学生。那么，那现在这个老师的手里，那个手里拎嘛，是吧？拎啊，拎根棒的，拎个搿种藤条子，藤条了，还就开始。就是拄个棒的。是发汗呐，还是真的扑上来？真的会得打啊！基本上现在还是会打汗呐。对。我真的胆子太小了，就像搿个辰光，阿拉翻搿种高台嘛，有将近有两只搿种。这么高，有，其实我觉得三米多的样子。我记得我们那个时候翻也是，就是人站起来在这个比人高一点的地方，各种台子。那是下啊，你这不可能打，但是一翻嘛，估计他。哎，小这个下我的手，这个拍浪，这个我们都是正当的，每一个人还是正当。不要当着正当的。你就放弃过吧，你不好了，我不要打哭。做了两年男人，头发侪剃光了，这个就是那种很男性化了。所以讲真的感觉，就讲我讲花旦好恶心啊，那扭扭捏捏的，我说不出来。当时就讲搿哪能办？后来我就哭了，倒回去了。啊、妈妈，我不唱戏了，我讲我要去，我要读书去了。后来还是舍不得，真的舍不得。啊，搿眼年纪活下来了，就是讲从心里来看还是欢喜，还是有感情的，哦、还是欢喜。我来讲，哪从啥辰光开始欢喜乐器，后头都到自家去这个做了这个行当，就是讲去学，到最后成为一个乐器员。大姨妈、二姨妈全是越剧演员，伊拉十几岁的辰光就出去当时训练的时候像学徒一样的，搿辰光是很久以前了。啊，阿拉妈妈呢是老欢喜，她是我们家第最小，就是我外婆的第十二个小女儿。啊，是讲伊，我外婆就讲，那我不舍得小女儿出去，嗯，后来就帮了我理想，我想唱戏。啊，记得三个女婿，妈妈就跟傅老师认得了。我呢到他们家乡去啊，村管。他们有一个我们老家有一个雕刻厂，嗯，他妈妈是非常还是姑娘的，嗯，他也不知道在哪一个分支了。我妈妈哪岁主要妈妈可是对，那么他很聪明，嗯，那么他的妈妈呢很漂亮，我就这姑娘眼睛漂亮得不得了，嗯，我就给他妈妈拍了一个相片，拍了一个照。啊，后来不晓得给他女儿有缘分。那么侬受这个屋里大人影响是哪能？伊拉欢喜。我实际上帮伊正好相反，我大人是侪听不懂粤剧，是没一个人听得懂粤剧。阿拉屋里向人是讲普通闲话。因为伊拉一个辰光，我外公帮爷爷啥么子，伊拉一个辰光当兵了，到搿北方里头，那么后来一家人侪回到浙江了。那么讲的是普通闲话，那么一个辰光因为是欢喜搿旋律老好听的，我是考到。学堂里向第二年听得懂上海话，慢慢就听得懂粤剧。因为这个粤剧一定要用这个绍兴方言来唱，对，那么侬这个或者有困难吧，我去了。真的有困难，一个辰光阿拉等于讲有的好几学生，十几学生侪是浙江来的，大家上海话侪讲了不是老准，葛末老师逼牢阿拉，硬劲要讲上海话，侬不讲上海话，不好帮阿拉老师讲闲话。啊，为啥呢？因为
越北前提就是要会得讲搿闲话，否则侬讲出来越北就勿标准。也不是纯粹，也勿是纯粹上海。就是讲要教伊讲南方语言。对。啊，我辣辣想迭个傅老师搿迭个傅派是迭个，阿拉用上海话讲勿清爽了，独是一独树一帜了，而且对介许多年数搿能样子积累下来形成搿能样子，老特别老有特色搿能样子一个派。咁么我辣辣想侬迭个伊拉辣辣学个辰光是迭个。学这个一个唱腔，这个搿能样子个风格，做声音呢，因为侬个声音下去有特点，拿辣辣唱这个傅老师这个唱这个傅派的辰光，从声音高头发声高头，还会得向傅老师考嘛？嗯，是吧？老有劲了。他的发声比较科学化，对啊。然后他是有名的那种女花腔高音，所以花腔女高音，花腔女高音。对，要唱傅派戏的声音高一定要老考究的，要科学发声。那两个人的声音在各自不一样啊，我老想听。听听我哪两个人能不能唱出来，让我感觉到是不就像我父母。上夜江下了狗闻的铃啊，我望我归隐去参生。我家一个小姐妹，聪明伶俐人钦佩，苗龙戏凤怎能碎，金鸡耍尖结尾。好，傅老师，侬拿这个美声唱法用到这个阿拉搿个粤剧个搿能样子个民族个这个一个音乐戏曲里向来，搿个是一个老，阿拉讲胆子老大了，就讲那是老勇敢个那这个曲子。我还有叫伊拉两个人唱一句，就是千里文飞，就是高上去个。他呢，接下来就是低下来折呀折呀，就是搿两句。搿两句等歇歇，等歇妈妈关子广告以后再唱，不能。阿拉个。理工老师就是经济老师，拿阿拉当男小孩一样练。作为两名男人，搿个侪激光了，真的就是搿种很男性化的。如果真的感觉就讲，我靠，花的好恶心啊！11月10日，钱露亚联合东方卫视全天直播2006中国风尚大典，下午2点，各界精英汇聚中国风尚论坛，解读中国当代风尚。3点半，知名主持携新生代偶像一起找寻身边的风尚。晚上6点，张曼玉、中田英寿与各路明星闪耀红地毯。晚9点半，东方卫视全球直播2006年中国风尚大典。头发有节拍，生活也充满节拍，不让油腻和头屑打断节拍，我有我方法。新生海飞丝 Lemon Clear 清爽控油型，含活力新的柠檬控油配方，帮助有效去除油腻和头屑，无限清爽，节拍 Come on！ 新生海飞丝 Lemon Clear 清爽控油型。或许你很白，但白的光感四射吗？为肌肤注入光感吧 ，Olay Definity 焦点吸白泡沫精华凝露，就像一道光注入肌肤，抑制黑色素，淡化色斑，提亮肤色，最后还让白皙全面透光。你的白皙肌肤现在开始光感四射了 ，Olay Definity 焦点吸白系列。温柔的像水一样，叫我心动。没想到他会一样喜欢。卷发如手，全新飘柔莹润卷系列，含胶原蛋白组成，卷发丝丝睡意，心动飘柔。那几天最喜欢做白日梦，我想变成云一样很白很干净，所以我要全新护舒宝瞬洁，特有创新科技的瞬洁表层，吸收6次流量，表层还是干干净净，这么白净舒服的感觉一世难忘。护舒宝瞬洁，护舒宝魔力趣味护垫清新上市。人超白牙膏，全新清零口味冲击上市。活力
清零，激发亮白新能量，配合 HCS 亮白因子，全力击退牙渍，笑容自然更闪更白。活力清零，激发亮白笑容，黑人超白牙膏。闲话交关，好，那么傅老师呢，也就在阿拉节目里向，傅老师辅导伊拉唱的，是不是啊？千里问飞，啊呀，怎样，怎样？今夜放官叫你到人间佛财，啊，多少好，因为侬搿高了，能听出来声就是老痛的，是吧？不禁啥下气流畅，搿低下来呢，也是唱到了，好像上头不是搿那塌下去的，晓得？有些低呢，就是讲低的，就是讲这个唱不牢。哦，搿傅老师啊，搿个是真叫是功夫。我想年纪轻轻，这个我老想晓得，这个侬是啥地方？侬女籍啥地方？女籍是江苏的，但是我小辰光是辣浙江的。小辰光辣辣浙江，浙江阿里阿里阿里个浙江奉化。奉化辣奉化长大，搿人也差不多宁波人是吧？也是十一岁到上海。十一岁到上海。对啊。搿么侬呢？是粤剧的故乡，跟傅老师同乡。啊。甚至。啊，搿个晋语闲话啊，是还是粤籍最基本的方言。那是啊，因为它是发源地嘛。啊，这个晋语闲话跟这个绍兴闲话有啥个差别，侬晓得伐？嗯，甚至闲话就是讲，绍兴人哦，一般听不懂甚至闲话。啊。但是晋语人呢，是要听懂绍兴闲话跟上海闲话。啊。就讲。估计好像是可能成员你可他有语言天分啊，但是一般你听不懂甚至会可能侬也听不懂。哇，我觉得侬还我才听懂。你在上海话呀？那侬现在是上海啊？对，应该上海。我不差吧？不差吧？我以为侬了刚那个家乡闲话。没，甚至我估计侬听不懂。侬试试看呢，试试看。就买几只来吃。拿。过麦子，过一回啊，过麦子叫过麦子去吃饭去，吃饭啊，要嚼，反正下棋吃的是很关的啊，就是十字，十万的十字。我不像傅老师这个每一场才去看了这个粤女争锋啊，伊拉讲粤女争锋像美女争锋，噶许多好看小姑娘个那样子。哪两个人从参加到这个要多少辰光，一直到三四个号头、啊，三四个号头。那么搿个是这个前头是报名，搿报名的辰光，傅老师讲有200多个人报名了。对，因为伊前提是专业的演员，专业的演员，对，选过搿种各个院团专业的演员，对，来了这个在刚刚去参赛的过程当中，自家个老师对㑚都有交关辅导，是吧？傅老师是真的。傅老师啊，亲自来。傅老师他从开始到结束全程跟踪。傅老师当中呢，身体不是老好，关节搿不是老适宜嘛，伊老想教了，葛末伊就讲，那到屋里来，我再教㑚，还要做动作摆辣室内。这个傅老师呢，那请到屋里去啊，搿是特别待遇了，是吧？搿我看那现在跟傅老师相处一眼不拘束，葛末辣辣伊拉屋里向呢，比自家屋里了。啊，比自家屋里还放松，因为自家屋里向没介好听的物事。我说屋里向的物事老多啊，老好听。特别是冰箱打开来，对，刚蛮多。高伊拉本事还要提高啥？不是我，因为我呢蛮喜欢小孩子的。不管男小孩、女孩、小孩，就是我蛮喜欢伊拉。凡是到我家里呢，我说那不要做客。也不要拘束，就是随便，大概是我想吃啥自家拿，是我家风。
哦，吃了点啥么？嗯，搿种一包一包物事老多，零食咯，还有搿种花生米、香妃子，还有冰淇淋那个月饼。啊，哎，而且我会得打个包再拿来包。吃好还打？哎，还有傅老师搿种素食的搿种馄饨、汤的水饺啥老多。哦哟，搿傅老师屋里冰箱辣啥地方侪晓得？近期有什么就冲冰箱去了。伊拉到屋里向来，看到搿能小姑娘辣屋里向，自家心情也年轻。对呀、啊，因为我呢喜欢跟青年人接触。嗯。因为伊拉应该讲可以打拨我的青春活力。啊，讲起来是辣辣唱越剧，实际上这个背后这个修养是多种多样啊，就各方面的素养。哎呀，真好！阿拉节目呢，傅老师还是傅老师的孙子辈的学生搿两子请来，为哪高兴？因为最要紧的是啥？搿个乐节啦，有人一直唱下去，而且勿是简单的唱下去，让伊能够更加好的发展。阿拉电视机前头的舞台里向，这个剧场里向坐来个观众，阿拉的眼福总归要保下去。